মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ফর্দার আড়ালে অবস্থানরতা মা বইন অল, এই জীবন জীবন নয়, আসল জীবন অইয়্যে দে পরকালর জীবন। এই দিন দিন নয়, আসল দিন অইয়্যে দে পরকালর দিন। যেই দিনর মইধ্যে আল্লাহ পাক রব্বুল আলামিন সমগ্র বিশ্বর যত মখলুকাত আছে বেগ্গুনরে একত্রিত গরিবো, একত্রিত গরি আল্লায় বেগ্গুনত্তুন হিসাব নিকাশ লইবো। হিসাব নিকাশ শেষ গরিয়েরে দুই ফরিক, এক ফরিকরে হইবো দে ফারিকুন ফিল জান্নাতি ওয়া ফারিকুন ফিস সাঈর। এক দল অইয়্যে দে জাহান্নামি, আর এক দল অইয়্যে দে জান্নাতি। সেই ময়দানে মাহাশরত মইধ্যে যিবারে আল্লায় জাহান্নামত্তুন মুক্তি দিয়েরে জন্নতর অন্তর্ভুক্ত গরিবো, ওই মানুষ ইবা অইয়্যে দে আসল সফলকাম। তুঁই যত তালা ভারী গরিবা গরো, আজরাইল যাইত ফারিবো নে ন ফারিবো? ন মাতো। শুধু তালা কে অইতে অইবো, সাত তবকা জমিনর নিচে, সাত সমুদ্রর ভিতরে, এর ভিতরেও যদি অনে লোহার প্রাচীর দিয়েরে যদি এমন এক্কান লুকিবার জাগা বানাইয়ো, আল্লাহ পাকে বয়ান ফরমার, আইনামা তাকুনু ইউদরিককুমুল মাউতু ওয়ালাউ কুনতুম ফি বুরুজিম মুশাইয়াদা। আল্লাহ হদ্দে, ও দুনিয়ার বন্দা বান্দি অল, মিত্যু যেঁত্তে হাঁছা আই যাইবোই, তুঁই মিত্যুরে তোঁয়াত্তুন তোয়া ন ফরিবো, আঁর মওত হন্নত ইয়ান তোঁয়াত্তুন হোয়া ন ফরিবো। মিত্যু অটোমেটিক টাইম অনর সাথে সাথে অনে যে জাগাত আছন, এই জাগাত যাইবোই। হনকিয়াত্তুন তোয়া ন ফরিবো। আঁর হতা নয়, আল্লাহর পয়গম্বরে হাদিসে পাকত বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، إن الرزق ليطلب العبد كما يطلبه أجله، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, দুইয়ান জিনিস বন্দাত্তুন তোয়া ন ফরে, ওই দুইয়ান জিনিস ইনে বন্দারে তোয়াই ধরে গই। এক নম্বর অইয়্যে দে রিজিক, অ বন্দা তোঁয়াত্তুন তোয়া ন ফরিবো, রিজিক যিয়ত আছে ইয়ত তোঁয়ারে হামাহাই লই যাইবোই। দুই নম্বর অইয়্যে দে মিত্যু, অ বন্দা তোঁয়াত্তুন তোয়া ন ফরিবো, নির্দিষ্ট টাইম যেঁত্তে আই যাইবোই। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. নির্দিষ্ট টাইম যেঁত্তে আই যাইবোই, আল্লাহ পাক পরওয়ারদিগারে আলম আজরাইলর আতর মইধ্যে লিস্টি আগে অইতে দি রাইক্যে, হন মানুষ হন জাগাত হন অবস্থাত মৃত্যুবরণ গরিবো, নির্দিষ্ট টাইম অনুযায়ী আজরাইলে নিজর ডিউটি শেষ গরি দিবো। সুবহানাল্লাহ। এতল্লা যেড়ে তাইক্কুম তাহি, যেদ্দুর উচল বাড়ি বানাইয়ুম বানাই, যেদ্দুর গোপনীয়তা রক্ষা গরিগুম গরি, দুনিয়াত মিত্যু হয় দে ইয়ানত্তুন কেউ বাঁচিত ফারিবো না? আল্লায় সর্বপ্রথম কি হর? تبارك الذي بيده الملك وهو على كل شيء قدير. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور. বরকতময় সেই সত্তা, মহান মালিক, যার কুদরতি হাতর মইধ্যে সমগ্র বিশ্বর রাজত্ব, বাদশাহী, যিবা সব কিছুর উঅর সব কিছু গরনর শক্তিশালী, যিবায় মানুষর মিত্যু, হায়াত, জীবন, মরণ, ইন বেগ্গিনর যিবা মালিক, যিবা খালিক, আল্লাহ পাক রব্বুল আলামিন মানুষ অলর মিত্যু এবং জীবন, এই দুনিয়ান বিষয় ইন আল্লায় সৃষ্টি গরি দে কিয়ল্লাই? লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। যাতে গরি আল্লাহ পাক রব্বুল আলামিন মানুষ অলর ভিতর হারা উত্তম আমল গরের এই জিনিস্যান যাচাই গরিত্তেন। লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। মানুষ অলর ভিতর হারা হনে হত বেশি উত্তম আমল গরের, উগ্গা অইয়ে দে উত্তম আমল, আহসানু আমালা, আর উগ্গা অইয়ে দে আকসারু আমালা, বেশ কম আছে। উগ্গা অইয়ে দে আমল বেশ গরে, কিন্তু আমল্লিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকার লাই ফিট ন হায়। ইবা যেদিন গরিবো গরক গই, ইনরে আমলে সালেহ হোয়া ন যাইবো। আর উগ্গা আমল যদিও বা হম গইল্লেও, কিন্তু যিন গরে ইন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ, সুন্নত, নিয়ম মাফিক গরে। হদ্দে ইবা যদি রসুলর সুন্নত এবং আদর্শ মানিয়েরে অল্ফ আমল গইল্লেও, রসুলর আদর্শ এবং সুন্নত বিহীন কুটি কুটি আমল গরেদ্দে, তার চাইতেও সুন্নত মোতাবেক অল্ফ আমল গরিয়ে দে ইবার দাম আল্লাহর হাছে অনেক গুণ বেশি। সুবহানাল্লাহ। এতল্লা দুনিয়া ইয়ান অইয়ে দে গরনর জাগা, আখেরাত অইয়ে দে ভুগ গরনর জাগা। দুনিয়া হাজ গরে, আখেরাতত যাইয়েরে হাজিনর ফলাফল ভুগ গরে। এতল্লাই আল্লায় দুনিয়ার মইধ্যে বেগ্গুনরে সমান স্বাধীনতা দান গইজ্জে। কিয়া, ইন বেগ্গিনর পুঙ্খানুপুঙ্খানু হিসাব নিকাশ কিয়ামতর ময়দানত আল্লাহর আদালতত অইবো নে ন অইবো? আল্লাহর আদালতত অইবো। এতল্লাই যেই ইমানদারর কলিজাত, কলবত, অন্তরত, হৃদয়ে আল্লাহর সামনে যাইয়েরে জবাবদিহিতা গরা ফরিবো, হিসাব দিয়া ফরিবো, এই ডর ভয় ইয়ান যেতদিন মানুষর কলিজাত অন্তরত ন আইবো, যত ওয়াজ নসিহত, সভা সমিতি, সম্মেলন, তফসির মাহফিল, সিরাতুন নবী, মিলাদুন নবী, যে নাম দি গরিবো গরক, মানুষ ইবার জীবনর হনো ফায়দা অইতো ন। আগদি নম্বর আউয়াল, 1 নম্বর অইয়ে দে, এই হায়াত ইয়ান আঁর স্থায়ী হায়াত নয়। এই হায়াত ইয়ান শেষ অনর ফরে অফুরন্ত আরেক্কান হায়াত আছে, পরকালর হায়াত। এই হায়াত ইয়ানর মইধ্যে আল্লাহর সামনে যাই আঁর ফুরা জিন্দেগি বেগ্গিনর হাজ হাম বেগ্গিনর ইজা টানিয়েরে হিসাব গরিবো। এই ডর ইয়ান মানুষ যিবার অন্তরত ঢুইক্কে, মানুষ ইবার হালা চুল সাদা অই যারগই, হালা দাড়ি সাদা অই যারগই। আর যার দিলর মইধ্যে ডর ইয়ান নাই, জবাবদিহিতার ভয় নাই, এই মানুষ ইবা যেত প্রকারর অন্যায় অফরাধ আছে, অত্যাচার আছে, জুলুম ব্যভিচার আছে, সন্ত্রাসী আছে, দুর্নীতি আছে, ইন বেগ্গিন গরিবার সতি ইবা এক মুহূর্তল্লাইও ন ভাবিবো। কিয়া, ইবা হদ্দে, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। ওডা মলইয়ে হত কিছু ন হইবো কি, তোরগিন তুই গরাত থাক। এতল্লা আজি এলাকার যুব সমাজ অল উদ্যোগ লই এক্কান কোরআনর মাহফিলর এন্তেজাম গরিগিয়ে। যারার নসিব ভালা, আল্লায় ফেরেশতা দি ডিঁয়াই ডিঁয়াই অজাইয়েরে এডে মাহফিলর ভিতরে আনি বোয়া গরাই রাইক্কে। আর যারার নসিবত ইয়ান নাই, ইতে অইয়ো দে 24 ঘন্টাত যিবা আগে ফত্যেক দিনর হিসাব অনুযায়ী রাস্তার হান্ডাত বই বই মোবাইল টিবের, ইতে আজিও মোবাইল টিবের। এতল্লাই মানুষ অলর দিলর ভিতর অন্তরর মইধ্যে আগদি এই ডর আ ফরিবো দে, ইয়ান আঁর স্থায়ী জাগা নয়। আঁত্তু ইয়ত্তুন হামাহাই জাগা ইয়ান তিয়াগ গরিয়েরে আঁর স্থায়ী জাগা অইয়ে দে আখেরত। সেই আখেরতত আল্লাহর আদালতত আল্লাহর সামনে উপস্থিত অই সব কিছুর হিসাব আল্লাহর সামনে দেয়া ফরিবো। এন ন অইবো, দুনিয়ার মইধ্যে মেমু বানাই, জনগণর হক, রাস্তাল্লাই আইস্যে দে 20 লাখ, 12 লাখ হাজ গরিয়েরে, আর 8 লাখ টিঁয়া ফকেটত ভরি, 20 লাখ টিঁয়ার মেমু বানাই সরকাররে বুঝ দি ফেলাইত ফারিগি, আঁরে ন ধরে দেরি। কিন্তু ওই 8 লাখ টিঁয়া উনর বেফারে দেশত যেদুগ্গুন জনগণ আছে, সমস্ত জনগণর হক নষ্ট গরি গিয়ে, হকর জবাবদিহিতা আল্লাহর সামনে গরা ফরিবো। এডে হারি গিয়ে গই যে হনো উফায়, হাবজ তাবজ নকল গরি, জালিয়াতি গরিয়েরে। কিন্তু ভাইয়রে ঠকাই, এই যে 1 গন্ডা জাগা, 1 হরা জাগা, 2 আত জাগা, ভাইয়ত্তুন জবরদস্তি লই ফেলাইয়স, ইয়ানর ব্যাপারে কি শাস্তি অইবো? দুনিয়াত চেয়ারম্যানরে টিঁয়া কিছু দিয়েরে মানাই ফেলাইয়স। ভাইয়ো বিচারত মইধ্যে যিয়ান হইয়ে ইয়ান মানি লইয়ে দেরি, কিন্তু তুই হত বড় ধুকাবাজি গরি গিয়স, হত বড় অন্যায় গরি গিয়স, এডে ঠার ন ফাবি। হডে ঠার ফাইবো? কিয়ামতর মাঠত যেত্তে যাইবো, ওই 2 আত জাগা যিয়ান অন্যায়ভাবে লই ফেলাইল, এই 2 আত জাগা ইয়ানরে আল্লায় নির্দেশ দিবো দে, এই চৌধুরী ইতারিয়া, শিকদার ইতারিয়া, নেতা ইতারে, মাথা মিক্কা গরিয়েরে, ঠেং উঅর মিক্কা গরিয়েরে, এই জাগা ইয়ানরে আল্লায় নির্দেশ দিবো দে, সাত তবকা জমিন ফইয্যন্ত মিক্কা টানিয়েরে ঢুকাই ফেলে। অথচ জাগা ইয়ান অনে ভোগ গরি ন ফারন, কিছুদিন গরিয়েরে অনে গেইয়ন, অনর ফোয়ায় গইজ্জে। ফোয়ার ফরে নাতি, নাতির ফরে ফুতি। এন গইত্তে গইত্তে দুই তিন ফিস্তানর ফরে অনর নাম্মানত তো ইতারাত্তু মনত নাই। এডে হজন আছে দে, দাদার বাফর নাম জানে দে? অথবা দাদার বাফর নাম জানে রে, ইবার বাফর নাম জানে দে হজন আছে দে? ইয়া হত বড় ধুকার জিনিস দুনিয়া, চোখ হাডনর আগ ফইয্যন্ত মাইনষে ন বুঝিবো, আর চোখ হাডিয়েরে বুঝিয়েরে হনো হাজ অইতো ন। এডে আর বুঝনর হনো সুযোগ নাই, বুঝিয়েরে আর লাভ অইতো ন। আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من أخذ شبرا من الأرض بغير حقه خسف به يوم القيامة إلى سبع أرضين، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বর বয়ান ফরমার, হনো ব্যক্তিয়ে যদি আরেকজনর জাগা অন্যায়ভাবে দখল গরি গিয়ে, 1 গন্ডা নয়, এক হানি নয়, এক হরা নয়, 1 বুশ জাগা যদি হনিকায় অন্যায়ভাবে দখল গরি গিয়ে দে অয়, আল্লার পয়গম্বরে বয়ান ফরমার, خسف به يوم القيامة إلى سبع أرضين. ময়দানে মাহশরত আল্লাহ পাক রব্বুল আলামিন ওই জাগা ইয়ানরে অর্ডার দিবো, যারা যারা অন্যায়ভাবে জাগা ইয়ান দখল গরি গিয়ো, ফার্টির গরম দেহাই প্রশাসনরে আতত গরিয়েরে যারা যারা জাগা ইয়ান দখল গরি গিয়ো, আল্লায় বলে বেগ্গুনরে মাথা এম্মিক্কা দি, ঠেং উঅর মিক্কা দি, সাত তবকা জমিন ফইয্যন্ত এম্মিক্কা ঢুকাই ফেলাইবো, নাউজুবিল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, পর্দার আড়ালে অবস্থানরতা মা বইন অল, এই জীবন জীবন নয়, আসল জীবন অইয়্যে দে পরকালর জীবন। এই দিন দিন নয়, আসল দিন অইয়্যে দে পরকালর দিন। যেই দিনর মইধ্যে আল্লাহ পাক রব্বুল আলামিন সমগ্র বিশ্বর যত মখলুকাত আছে বেগ্গুনরে একত্রিত গরিবো। একত্রিত গরি আল্লায় বেগ্গুনত্তুন হিসাব নিকাশ লইবো। হিসাব নিকাশ শেষ গরিয়েরে দুই ফরিক, এক ফরিকরে হইবো দে فريق في الجنة وفريق في السعير। এক দল অইয়্যে দে জাহান্নামি, আর এক দল অইয়্যে দে জন্নতি। সেই ময়দানে মাহশরত মইধ্যে যিবারে আল্লায় জাহান্নামত্তুন মুক্তি দিয়েরে জন্নতর অন্তর্ভুক্ত গরিবো, ওই মানুষ ইবা অইয়্যে দে আসল সফলকাম। ইয়াত আঁই সফলকাম মনে গরি দে হঁত্তে, হঁত্তে হনো বতে মেম্বারগান অইত ফারি নে চা। হনো বতে চেয়ারম্যান অইত ফারি নে চা। হনো বতে দলর এক্কান ফদ ফাই নে চা। হনো বতে কিছু টিঁয়া ফইসা হামাইয়েরে বিরাট এক্কান বাড়িঘর গরি, এদ্দুর উচল বাড়ি গইজ্জুম দে মলই অল সাহেবর সতি মাথার টুপি ফরি যাগই ফান। তুই হদে আঁর জীবন্নান সফল অইবো? নয় ভাই, তুই ধুকাত আছস। তুঁই যত তালা বাড়ি গরিবা গরো, আজরাইল যাইত ফারিবো নে ন ফারিবো? ন মাতো। শুধু তালা কে অইতে অইবো, সাত তবকা জমিনর নিচে, সাত সমুদ্রর ভিতরে, এডের ভিতরেও যদি অনে লোহার প্রাচীর দিয়েরে যদি এমন এক্কান লুকিবার জাগা বানাইয়ো, আল্লাহ পাকে বয়ান ফরমার, أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة। আল্লাহ হদ্দে, ও দুনিয়ার বন্দা বান্দি অল, মিত্যু যেঁত্তে হাঁছে আই যাইবোই, তুঁই মিত্যুরে তোঁয়াত্তুন তোয়া ন ফরিবো, আঁর মওত হন্নত ইয়ান তোঁয়াত্তুন হোয়া ন ফরিবো। মিত্যু অটোমেটিক টাইম অনর সাথে সাথে অনে যে জাগাত আছন, এই জাগাত যাইবোই। হনকিয়াত্তুন তোয়া ন ফরিবো। আঁর হতা নয়, আল্লাহর পয়গম্বরে হাদিসে পাকত বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، إن الرزق ليطلب العبد كما يطلبه أجله، أو كما قال النبي عليه الصلاة والسلام। আল্লাহর পয়গম্বরে বয়ান ফরমার, দুইয়ান জিনিস বন্দাত্তুন তোয়া ন ফরে, ওই দুইয়ান জিনিস ইনে বন্দারে তোয়াই ধরে গই। 1 নম্বর অইয়ে দে রিজিক, অ বন্দা, তোঁয়াত্তুন তোয়া ন ফরিবো, রিজিক যিয়ত আছে ইয়ত তোঁয়ারে হামাহাই লই যাইবোই। 2 নম্বর অইয়ে দে মিত্যু, অ বন্দা, তোঁয়াত্তুন তোয়া ন ফরিবো, নির্দিষ্ট টাইম যেঁত্তে আই যাইবোই। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। নির্দিষ্ট টাইম যেঁত্তে আই যাইবোই, আল্লাহ পাক পরওয়ারদিগারে আলম আজরাইলর আতর মইধ্যে লিস্টি আগে অইতে দি রাইক্যে, হন মানুষ হন জাগাত হন অবস্থাত মৃত্যুবরণ গরিবো, নির্দিষ্ট টাইম অনুযায়ী আজরাইলে নিজর ডিউটি শেষ গরি দিবো। সুবহানাল্লাহ। এতল্লা যেডে তাইক্যুম তাহি, যেদ্দুর উচল বাড়ি বানাইয়ুম বানাই, যেদ্দুর গোপনীয়তা রক্ষা গরিয়ুম গরি, দুনিয়াত মৃত্যু হয় দে ইয়ানত্তুন কেউ বাঁচিত ফারিবো না? ন মাতর। ফারিবো না? কোটিপতি কে? শিল্পপতি? আল্লায় যদি হনো বন্দারে মৃত্যু দিয়েরে ধইত্তো চায়, এক্সট্রা হনো ফৌজ বাহিনী ফাটা ফরিবো না? কিয়া? আল্লাহ হদ্দে, বন্দা, বইস্যো দে জমিন ইয়ান আঁর বাহিনী, উঅরদি আছে দে আসমান আঁর বাহিনী, জমিনত যত কিছু আছে ইন বেগ্গিন আঁর বাহিনী। আঁই যেঁত্তে কারুইন্নারে ধইত্তো চাই, এক্সট্রা ফেরেশতা ন ফাটাই, পুলিশ ন ফাটাই, জমিনরে অর্ডার দিয়ি, জমিনে কারুইন্নারে ঢুকাই ফেলাইয়্যে। আইজো ঢুকাত আছে, তইলে বুঝা যাদ্দে পুলিশ জমিন অইয়্যে দে হারও পুলিশ? আল্লারও পুলিশ অইয়্যে দে কি? আচ্ছা, পুলিশত্তুন আসামি আরিত ফারে না? ন কা ফারে? ইয়ে দে দে বেগ্গুন ন যাগই। আরো ফাইল্লে উল্টা পুলিশ অলর তো সহযোগিতা গরি ফাটাই ন দে। হ্যাঁ? পুলিশত্তুন আসামি আরিত ফারে, কিন্তু আল্লাহত্তুন বন্দা আরিত ফারিবো না? পুলিশত্তুন আরিত কে ফারের? হয়তো পুলিশে হবর দঅন ছাড়া ন জানে, চৌকিদারত্তুন হোয়া ফরিবো, অথবা কিয়ায় টেলিফোন গরি হই দিলে, বৈতরণীর অমুক আইস্যে, স্যার আইয়ন, ইবাত্তু আসামি মামলা আছে, ইবারে ধরো। আইতে আইতে আরেকজনে যাইয়েরে ইবারে হই দিয়ে, হদ্দে ওডা পুলিশ আইবার সম্ভাবনা আছে, তুই হনিক্কা যাগই। ইয়েও আইয়েরে ধরি ন ফারে। তইলে পুলিশে হন্নত আসামি আছে ইয়ান আগে অইতে ন জানে। আবার জানিলেও, কিয়ায় জানাইলেও, পুলিশ আইতে আইতে যদি ইতারে আরেকজনে জানাই দিয়েরে যদি লুকাই ফেলায়, ইয়েও ধরি ন ফারে। বউত সময় দুঁরা দুঁরি গরি ধরা ফরিবো। আল্লাহ হদ্দে, বন্দা, আঁই অইলাম দে وهو على كل شيء قدير। অ বন্দা, বইস্যো দে জমিন ইয়ানরে যদি অর্ডার দি, কারুইন্নারে যেভাবে ধরি গিয়ে, তোঁয়ারেও আঁই চাইলে জমিনর মইধ্যে ধঁসাই দিত ফারির। কিয়া? ولله جنود السماوات والأرض। আসমান জমিনত যত কিছু আছে, ইন বেগ্গিন আল্লাহর বাহিনী। সুবহানাল্লাহ। তইলে আঁরাত্তুন দুনিয়ার হায়াত ইয়ান শেষ গরিয়েরে যাগই ফরিবো দে, এই ডরগান অইয়্যে দে মেইন। ইমানদারর ইমান আমল উন্নতি গরিত ফারিবো দে, ডর ইয়ান থাইলে। হন্নান এনে ইমানদার এডে হাজার হাজার ফাইবা। ফঁতে ফঁতে হাইয়ে হাইয়ে। ইতারে যদি শুধু ইমানদার হইলে আরো গুস্সা অই যায়গই। কিয়া শুরুদি উগ্গা ফাক্কা ন হয় দে? তুই আঁরে শুধু কেন ইমানদার হইলি ওডা? আঁই কুরবানি গরু হতর কিনি ন জানস? ইতার ফাক্কা হোয়া ফরে। এইল্লা ইমানদারর অভাব নাই। কিন্তু ইমানর যে সমস্ত দাবি আছে, ওই ইমানর দাবি ইন আদায় গরইন্না সমাজর মইধ্যে হজন ফাইবান? 100ত নয়, 100ত একজনও ন ফাইবান, 1000র মইধ্যে আতিক্কা একজন ফা যাইবো দে। তইলে ইমানদারর ইমান এবং আমল ইবারে হনঅ লাভবান ন গরের কা? হদ্দে ইবার দিলর ভিতরে হতা বই গেইয়ে দে। খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। যা কিছু গরা ফরে এডে গরিয়েরে খাই দাইয়েরে ফুরাই ফেলা, মর্গি ফুরাইয়্যি, মর্গি ফুরাইয়্যি। আচ্ছা, মইল্লে ফুরাই দেনে শুরু অয় দে? যারা ইমানদার, ইতারার আকিদা এবং বিশ্বাস এন অইত ন ফারিবো, মর্গি ফুরাইয়্যি, এন অইত ন ফারিবো। আঁরার বিশ্বাস অইয়্যে দে, মর্গি দে ইয়ান মাত্র আসল জীবনর শুরু অইয়্যে দে। মরণ মানে কি? আসল জীবনর শুরু। আল্লাহ পাক পরওয়ারদিগারে আলম সূরায়ে মুলুকর মইধ্যে আগদি মওতর হতা হইয়্যে, الذي خلق الموت, ইয়ার ফরে হদ্দে والحياة, মৃত্যুর হতা আগে, হায়াত জীবনর হতা ফরে। কিয়া? হদ্দে মানুষর জীবন ইয়ান আইবার আগে মানুষ মাদুম আছিল, একেবারে মানুষ নঅদ্দ আছিল। আল্লাহ পাক রব্বুল আলামিনে নিজ কুদরতর হাতে দয়া গরি দরখাস্ত গরন ছাড়া, আবেদন গরন ছাড়া, এক নম্বরত আল্লায় বানাইয়্যে, দুই নম্বরত বানাইয়্যে দে হনে হঅর, আশরাফুল মখলুকাত মানুষ বানাইয়্যে, তিন নম্বরত মানুষ বানাইয়্যে হনে হঅর, মানুষর মইধ্যে শ্রেষ্ঠ মানুষ ইমানদার বানাইয়্যে, আবার ইমানদার বানাইয়্যে দে হনে হঅর, চতুর্থ নম্বরর মইধ্যে ইমানদারত সর্বশ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইয়্যে। সুবহানাল্লাহ। ما نبودیم او تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বান্দা, আঁই তুঁয়ারে বানাইবার আগে তুঁই কিচ্ছু ন আছিলা। আঁই আল্লায় কুদরতি ভাবে, আমি আল্লায় দয়া গরিয়েরে তুঁয়ারে বানাইয়্যি। কেন কুদরতি ভাবে বানাইয়্যি? অ বন্দা, তুঁই দুনিয়াত আইবার আগর এই জিনিস ইন এক্কা গরি বই বইয়েরে গবেষণা গরো না, জিন্দেগিত অহংকার গরানি ন আইবো, আরেকজনর উঅর অন্যায় গরানি ন আইবো, জুলুম গরানি ন আইবো। অ বন্দা, এক্কা গরি গবেষণা গরো, তুঁই আছিলা হডে, আমি আল্লায় তুঁয়ারে হদিগ্গিন কুদরতর মাধ্যমে হদিগ্গিন জ্ঞান বিজ্ঞান খাডাইয়েরে তুঁয়ারে আঁই দুনিয়ার মইধ্যে আগমন গরাইয়্যি। এক নম্বরর মইধ্যে তুঁই দুনিয়াত আইবার আগে অইতে দুনিয়ার মইধ্যে কি খাইবা দে ইয়ান রিজিকর এন্তেজাম তুঁয়ার মার বুকর মইধ্যে, তুঁয়ার মার সিনার মইধ্যে, মা ইবার বিয়া দিবার আগ ফইয্যন্ত আমি আল্লায় তুঁয়ার দুনিয়ার খাইদ্যর এন্তেজাম গরি। সুবহানাল্লাহ। আল্লার কুদরত চঅ না। সন্তান আইজো দুনিয়াত ন আইয়্যে, আইবো দে সামনে, কিন্তু আইবার আগে অইতে দুনিয়াত আইয়ন মাত্তর সাথে সাথে ছনা বুট দিলে খাইত ফারিবো না? ইতে দাঁত আছে না? কিচ্ছু খাইত ন ফারিবো। ডাক্তর অলে মানা গরে দে, অন্তত 6 মাস 7 মাস ফইয্যন্ত মার বুকর দুধ ছাড়া আর কিছু ন খাবাইবা। তইলে মার বুকর দুধ ইয়ান সন্তান আইয়নর ফরে সৃষ্টি অইয়্যে দে, নাকি বিয়া দিবার আগে অইতে আল্লায় সৃষ্টি গরি দিয়্যে? কিয়ল্লা গরি দিয়্যে দে? অ বন্দা, তুই মনে গরর দে সিএনজি চলাই চলাই খঅর, তুই মনে গরর দে বিদেশত গেইয়্যে দে ফুয়া উগ্গা এতল্লা খাইত ফারর, তুই মনে গরর দে সবজি তবজি বেচা কিনা গরিয়েরে খঅর। আল্লাহ হদ্দে, নয়, নয় অ বন্দা, তুঁই দুনিয়াত আইবার আগে অইতে আঁই আল্লায় তুঁয়ার রিজিকর এন্তেজাম গরি রাইক্যি। সুবহানাল্লাহ। রিজিকর এন্তেজাম আঁই তুঁই দুনিয়াত আইবার আগে অইতে গরি রাইক্যি। আবার দুনিয়াত আইবার সতি, আইবার আগে অইতে আঁই হতিক্কিন কুদরত হাডাইয়্যি চ। অ বন্দা, তুঁই একেবারে কিচ্ছু ন আছিলা। আঁই আল্লায় তুঁয়ার বাফর ফিডত্তুন এক ফুডা ফানি তুঁয়ার মার রেহেমর ভিতরে আঁই হস্তান্তর গরিগি, শুধুমাত্র এক ফুডা ফানি। ইনরে আমি আল্লায় তিন অন্ধকারর ভিতরে এডে লই যাইয়েরে আঁই স্থান দিয়্যি। আঁর হতা নয়, আল্লায় কোরআনে মাজিদত বয়ান ফরমার, يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, তুঁই একেবারে হনো কিছু ন আছিলে। আজিয়া ডুঁয়া বিছি বিছি আঁডর, আজিয়া তুঁয়ার ভিতর অহংকার আইগিয়ই, আজিয়া তুঁই মাইনষরে মানুষ বুলি মনে ন গরর, আজিয়া তুঁই মানুষর উঅর অন্যায় গরর, জুলুম গরর। তুঁয়ার বিগত দিনর এক্কা গরি ইতিহাস চ না, তুঁই আছিলা দে তুঁয়ার বাফর ফিডর মইধ্যে এক ফোডা নাফাক ফানি, যেই ফানি শরীলত্তুন বাইর অইলে মানুষ ইবা উজু বানাইলেও ফাক নয়, ডাইরেক্ট গোসল গরা ফরে। এইল্লা নিকৃষ্টতম এক ফোডা নাফাক ফানিত্তুন আমি আল্লায় ওই নাফাক ফানির ফোডা ইবারে তিন অন্ধকারির ভিতরে লই গেইয়্যি। এক অন্ধকারি অইয়্যে দে মার রেহেমর অন্ধকারি, আরেক অন্ধকারি অইয়্যে দে ফেডর অন্ধকারি, আরেক অন্ধকারি অইয়্যে দে রেহেমের ভিতর স্পেশাল এক্কান গেট এবং পর্দার ভিতরে ওই এক ফোডা নাফাক ফানি ইবারে আমি আল্লায় হস্তান্তর গরি, ইয়ার ফরে নির্দিষ্ট জাগাত মইধ্যে লই যাইর। ثم جعلناه نطفة في قرار مكين। আঁই আল্লাহ ইবারে আবার নির্দিষ্ট স্থান ফইয্যন্ত ফোঁছাই। শুধু তা নয়, ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله أحسن الخالقين। আল্লাহ পাক পরওয়ারদিগারে আলম ওই এক ফোডা নাফাক ফানি ইবারে নির্দিষ্ট স্থানর মইধ্যে লই যাইয়েরে প্রতি 40 দিন ফর ফর পরিবর্তন গইত্যে গইত্যে আল্লাহ হদ্দে, আঁই স্বয়ংসম্পূর্ণ উগ্গা সন্তান আকারে তোঁয়ার মার ফেডর ভিতর, গর্ভর ভিতর রক্ত হাবাই হাবাই নিঃশ্বাস লন ছাড়া তোঁয়ারে আঁই জীবিত রাইক্যি। তুঁই দুনিয়াত আইয়েরে চিন্তা গরদ্দে আঁই হত্তু হাইয়ুম। অ বন্দা, মার গর্ভর ভিতরে মার রক্ত হাবাই হাবাই যিবায় তোঁয়ারে লালন পালন গরিগিয়ে, দুনিয়াত আইয়নর ফরে তুঁই যদি সেই আল্লার গোলামি গইল্যে, আল্লাহ ইবায় তোঁয়ারে ন হাবাই ওয়াইস্যা মারি ফেলাইবো নাকি? নাউজুবিল্লাহ। আল্লাহ হদ্দে, না, না, অ বন্দা, তোঁয়ারে দুনিয়ার মইধ্যে আঁই যেদিন দুনিয়াত আগমন গরাইর, তুঁই মনে গরিগিয়ো দে নার্সর হারনে আইস্যো ফান লার, তুঁই মনে গরিগিয়ো দে ওষুধ এবং ইনজেকশনর মাধ্যমে আইস্যো ফান লার। আল্লাহ হদ্দে নয়, والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون। আল্লাহ হদ্দে, বন্দা, তুঁই দুনিয়াত আইস্যো দে নয়, আঁই আল্লায় তোঁয়ারে দুনিয়াত মার ফেডত্তুন আঁই আল্লায় বাইর গরিগি দে। তুঁই কিচ্ছু ন জাইনতা, لا تعلمون شيئا, কিছু ন জাইনতা, এমন দুর্বল আছিলা দে, তোঁয়াত্তুন ভাত হাইবল্লা উগ্গুয়া দাঁতত ন উডে, এন দুর্বল আছিলা দে, মুসায় হঁরার দিয়ান জুবানে মুখে উচ্চারণ গরি হইতে ন ফারর। এমন দুর্বল আছিলা দে, ফেশাব গরি দিয়ো দে ইয়ানও হইত ন জানর, কিচ্ছু ন জাইনতা তুঁই, শুধুমাত্র এক্কান ডিগ্রি তোঁয়াত্তুন আছিল, ইয়ান অইয়্যে দে তুঁই হাঁদিতা। শুধুমাত্র এক্কু হাঁদানির মাধ্যমে আমি আল্লায় তোঁয়ার মা বাপ দুনুজনর সমন্বয়ে এন ভাবে তোঁয়ারে লালন পালন গরিগি দে। অ বন্দা, তুঁই যত বড় অইতে লাইগ্যো, তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন মা বাফে ফুরা গরে। বেগ্গিন মা বাফর মাধ্যমে আঁই আল্লায় ফুরা গরাইদ্দে। আর নইলে চঅন না, দুনিয়ার মইধ্যে হনো মা বাফে সন্তান লালন ফালন গরিবার সতি এই নিয়তে ন গরে দে, বুড়া হালিতে আঁরে ন হাবাইবো না, আঁই হাবাই দিরি, কি অইতো? এইল্লা নিয়ত ন থাই মা বাফত্তু মাত্তু। মা বাফে যিন গরে, ইন আন্তরিকতা এবং মুহাব্বত লইয়েরে গরে। আর মার মুহাব্বত যিয়ান আছে, ইয়ান তো দুনিয়াত আইবার আগে অইতে। মার মুহাব্বত দুনিয়াত আইবার আগে অইতে। এতল্লা বউত সময় দেহা যায় দে, ডাক্তরে যদি এন হয়, হদে উয়া, সন্তানর দে মা এহন দুনুজনত্তু হনো একজন রিস্ক অই গিয়ই, তুঁই সন্তান চঅ নে মা চঅ, তহন বেগ্গুনে হয় দে, গাছ তাইলে গুলার অভাব আছে না, মা থক, সন্তান গেলে অই যক গই। কিন্তু ওই মা ইবা যেত্তে উঁচ তাহিল ইবাত্তু যদি ফুছার লয়, ইবা হদে ফয়োজনে আঁই যাই গই, আঁর সন্তান দুনিয়াত আইয়ুক। এই যে ইবা সন্তানরে ন দেহে, ন দেইয়েরও এদিক্কিন আন্তরিকতা মুহাব্বত, বই ফরি ফরি অইয়ে দে নাকি? নয়, নয়। আল্লাহ হদ্দে আঁই ঢালি দিই দে কলবত। তোঁয়ার মা বাফ দুনুজনরে যদি তোঁয়ারার আন্তরিকতা মুহাব্বত ইন যদি আঁই আল্লায় ন দিতাম, হনোদিন হনো মা বাফে সন্তান লালন ফালন ন গইত্তো। আল্লাহ হদ্দে বন্দা, আঁই ইয়ার বাদ দি তোঁয়ারে যেদিক্কিন নিয়ামত দান গইর্গি, চক্ষু দান গইর্গি চাইবল্লাই, হান দান গইর্গি শ্রবণ গরিবল্লাই, অন্তর দান গইর্গি জিনিস বুঝি লইবল্লাই, ইন বেগ্গিন আঁই আল্লায় তোঁয়ারে দান গইর্গি দে, এক্কানল্লাইও তুঁই দরহাস্ত ন গর, হনকিয়ায় ন হঅ, ও আল্লাহ আঁরে এক্কা হান দঅ, আঁরে এক্কা চোখ দঅ, হনকিয়া হইয়ে নে? ন মাতর। হঅন ছাড়া দিয়ে, আবার দিবার সতি এন ভাবে দিয়ে দে, এন ভাবে দিয়ে দে, ফিট গইত্তে, আঁরার শরীল্লানর গঠন ফিট গইত্তে এন ভাবে গরি দে। এডে হনো ডাহতি অফুরন আছে না? যদি চোখ, এডে বাম ঠেঙত চোখ, নাক ইবা ডান ঠেঙত, গাল্লান ফিছদি অইতো, এবার ভাত হাইবার সতি হতন লাইতো। ভাতর গরাস ইবা লই আগে চোখরে দেহা, এডে কেডা তেডা আছে না? আবার এন্দি নাকরে টান, মানে বাস-টাস অইয়ে নে? আবার ইক্কা ফিছে লই যে গালত দে। এক গরাস ভাত হাইতে হতন সময় লাইতো? দেখিয়ো নি? আল্লাহ হদ্দে বন্দা, তুই আঁরে চিনিবল্লাই, আঁরে বুঝিবল্লাই মাদ্রাসাত ফরিত ন ফারস অসুবিধা নাই, school college varsity হনমিক্কা যাইত ন ফারস অসুবিধা নাই। وفي أنفسكم أفلا تبصرون। ও বন্দা, আঁই তোরে শরীলর যে গঠন দান গইর্গি, এই গঠন ইন লইয়েরে তুই যদি গবেষণা গরস, আমি আল্লাহর পরিচয় ফাবি, আমি আল্লাহর পরিচয় ফাবি। যেদুগ্গুন গাছ আছে, গাছর গুলাও জুসা, ফাতাও জুসা, প্রত্যেকটা গাছর ফাতার মইধ্যে আমি আল্লাহর পরিচয় লুকায়িত আছে। সুবহানাল্লাহ। برگ درختان سبز در نظر هوشیار، هر ورق دفتریست معرفت کردگار। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে বন্দা, আঁই দুনিয়ার মইধ্যে তোঁয়ারে বানাইয়েরে সাথে সাথে তোঁয়ারে আঁই আল্লাহ এক্কান ডিগ্রি দান গইর্গি, হাঁদানির ডিগ্রি। ওই হাঁদানির ডিগ্রির মাধ্যমে আঁই আল্লায় তোঁয়ার মা বাফ দুনুজনর কলবত এন ভাবে মুহাব্বত ঢালি দিই দে, তোঁয়াত্তুন যে হনো কিছু প্রয়োজন অইলে মুখে হই ন ফাইল্লেও হাঁদনর সাথে সাথে তোঁয়ার মা বাফে তোঁয়ার প্রয়োজন ফুরা গরি দে। ইন আঁই আল্লায় দান গইর্গি দে, অইন্য হনিক্কা নয়, অইন্য হনো ভার্সিটিত যাইয়েরে বাফে এদ্দে মায়ে শিকি আইস্যে দে নয়, ফোয়াত্তু হন টাইমত কি লাইবো দে, ইন শিকি আইস্যে দে নয়। ইন আঁই আল্লায় তরে উগ্গুয়া হাঁদানি দিয়ি, ইতারার অন্তরর মইধ্যে জবরদস্ত মুহাব্বত ঢালি দিয়ি। এই দুনিয়ানর সমন্বয়ে তুঁই একেবারে দুর্বল আছিলা দে, শুয়াত্তুন উডিত ন ফারো দে এতদিন, আঁই আল্লায় তোঁয়ারে সুন্দরভাবে লালন ফালন ন গরি? ইন বেগ্গিন আঁর ন? তো আঁই যদি এদিন হষ্ট গরি, আঁই যদি এদিক্কিন দয়া গরিয়েরে তোঁয়ারে লালন ফালন গর্গি, বানাইয়ি, ন খুঁজো, এদিক্কিন নিয়ামত দান গর্গি, এন ভাবে ফিট গর্গি দে, এনে ভাত হাইবার সতি, ইয়ত গাল, ইয়ত নাক, ইয়ত চোখ, চোখে চাইয়েরে কেডা তেডা চার, নাকর ইক্কা আনিলে মত্তর নাকে আওয়াজ দি গেরান ইবা লর, এদ্দুরত গালত ঢুকাই দে, সহজ অইবল্লা বুলিয়েরে। অখন ইন বেগ্গিন আঁই গর্গি দে, তুই আঁরে দরহাস্ত গর্গিলি নি? তুই আঁরে হইয়স না, ও আল্লাহ, আঁর ঠেঙর তলদি এক্কা গরি ফাডার নান সেট্টা গরি দঅ, আঁইট্টে হষ্ট ন অয় ফান। যদি উটর নান ইবা যদি গুলগুইল্লা অইলে দুনিয়াত কেউ আঁড়িত ফারিবো না, গজা দুঁরানো ফরিবো না? ফরি ন যাইবো? কিরে? আল্লাহ হদ্দে, তোর প্রত্যেকটা শরীলর অঙ্গ প্রত্যঙ্গিন আঁই এন ভাবে ফিট গরি দি। তইলে আঁরে দেইবি। يا أيها الإنسان ما غرك بربك الكريم، الذي خلقك فسواك فعدلك، في أي صورة ما شاء ركبك. আল্লাহ হদ্দে, অ বন্দা, হন জিনিস্সানে তোরে আঁত্তুন দূরে ঠেলি দিল, হন জিনিস্সানে আঁত্তুন তোরে ধোঁকাত মইধ্যে রাহিয়েরে আঁত্তুন দূরে ঠেলি দিল? তুই এক্কা গরি চিন্তা গরি চাছ না, দুনিয়ার মইধ্যে তোর হনো অস্তিত্ব ন আছিল। আঁই আল্লায় দয়া গরি তোরে দুনিয়াত ফাটাইয়্যি। তুই হনো কিছু আঁত্তুন ন খুঁজস, খুঁজন ছাড়া এদিক্কিন নিয়ামত দিলাম। আঁই আল্লায় নিয়ামতিন ফিট গইত্যে এন ভাবে গর্গি দে, তোত্তুন দুনিয়াত চলাফিরা গইত্যে সহজ অয় ফান। অ বন্দা, আঁই বেগ্গিন গরনর ফরও শুধুমাত্র তোরে হইয়্যি দে কি, اعبدوا ربكم, আঁরে এক বলি স্বীকার গরি, গোলামি আঁর গর, আঁর এবাদত্তান গর, তোর হাম অইয়্যে দে এবাদত গরন। আমি আল্লায় সমগ্র পৃথিবীত যত সৃষ্টি বস্তু আছে, ইন বেগ্গিনরে তোঁয়ার খেদমতত নিয়োজিত গরি দিয়ুম। সুবহানাল্লাহ। আঁরার হাম অইয়্যে দে, অ বন্দা, বই বইয়েরে গোলামি গরো গই, আল্লার গোলামি গরো। একজনে চার দোয়ানত বই বই টেলিভিশন চাই থাহন, হ্যাঁ? ছক্কা খেলা হন, জুয়া খেলা হন, সমস্ত অন্যায় অত্যাচার ইনর মইধ্যে লিপ্ত থাহন, ইনল্লাই আঁরে দে অনরে বানাইয়্যি দে ন। ইনল্লাই বানাইয়্যি দে ন। ইন বেগ্গিনর পুঙ্খানুপুঙ্খানু হিসাব অইবো। এডে যাইয়েরে এবার বুঝত আইবো। ও মারে, হুজুর তো না হইল দে তো এরা। আহা, তা আল্লারে কি হইবো আল্লাহ? আর এক্কা গরি, এই আরেক সপ্তাহল্লা এক্কা গরি দুনিয়াত ফাটাও চাই। কিয়ল্লা? نجب دعوتك। মসজিদত্তুন ন উদ্দুন আইল্লে মাত। বউত দিন দে ভিতরে। ইয়া টানিয়েরে ঢুকাই ন ফারের। ইয়া আল্লারে হইবো দে কি? ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال. কিয়ামতর ময়দানত যেত্তে নাকি জাহান্নামি অলে জাহান্নামর ভয়াবহ আজাব ইন দেইবো, জাহান্নামর মইধ্যে জাহান্নামি অলরে নিক্ষেপ গরের দিন যেত্তে দেইবো, ইতারা বলে আল্লার হাঁছে দরহাস্ত গরিবো, পরওয়ারদেগারে আলম, أخرنا إلى أجل قريب, আঁরারে অল্প সময় দঅ, আবার এক্কা গরি দুনিয়াত ফাটন, نجب دعوتك ونتبع الرسل। ও আল্লাহ, অনে যদি আবার এক সপ্তাহল্লাই দুনিয়াত ফাটাইলে, আঁরা অনর হতা সম্পূর্ণভাবে ফালন গরিগিয়ুম, পৃথিবীত হনো মন্ত্রতন্ত্র ন মাইন্যুম, শুধুমাত্র আল্লার নবীর আদর্শ মাইন্যুম। ও আল্লাহ, আঁরারে আবার এক্কা সুযোগ দঅ। আল্লাহ হদ্দে না, দুনিয়ায়ও একবার, আখেরাতত একবার, কবরও একবার। ইনরে দুনিয়াত এসএসসি ফরীক্ষা মনে ন গরিগিয়ো, একবার ফেল গেলে আবার ট্রাই গরি আগামী বছর দিলে অই যাইবোই। না, না, দুনিয়াই দে একবার, কবর একবার, হাশর একবার, পুলসেরাত একবার, আখেরাতর কার্যক্রম অইবো দে একদিন কিয়ামতর ময়দানত। এতল্লাই যা কিছু গরা ফরে, এত্তুন যদি গরিয়েরে ন যঅ দে অয়, অডে যাইয়েরে আর আফসুস গরিয়েরেও লাভ অইতো নয়। এতল্লাই সবচাইয়ে সফল কাম, চালাক মানুষ হন্না? আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. আল্লার পয়গম্বর বয়ান ফরমার, হদ্দে চালাক হারে হয় চিনো নে? আঁরা চালাক হারে হই? না, মিছা হতা জানে দে ইতারে, ধুকাবাজি গরে দে ইতারে। তো ধুকাবাজি গরি গরি ফইসা হামাইয়ে নইত্তে। যিবা যত মাইনষরে বেশি ধুকা দিজ্জে নে, আঁরা মনে গরি দে ইতে বেশি চালাক। হদ্দে উডা ইতারা শুক্কুরগিয়ার ফোয়া বেশি চালাক। কেনে? রমজানত হদ্দে আঁর দোয়ানত আছিল দে, কেনে কেনে কাস্টমার হদুনরে ভিড়াই দে। 300 টিক্কা কিনা, ইতে 1700 টিয়া কিনা, হই 2000 টিয়ার দরে বেচে দে। এনকেন চালাক। চালাক হদ্দে হারে? মাইনষরে ধুকা দেদ্দে ইবারে। আর ওই বৈতরণীর ফোয়া, আব্দুল গফুরর ফোয়া, বেকুব তা হঅ ডাইল্যা বেকুব তা আইনে। আঁরা এদিন দে দোয়ানত এদুন মাইনষে শিখাই দিদ্দে, হর মিছা হতা হইবার লাই। ইতে মিছা হতা ন হয়। ইতে বেকুব। আল্লার পয়গম্বরে চালাক হারে হর, আঁই হারে হর? আল্লার পয়গম্বরে চালাক হদ্দে হারে? الكيس من دان نفسه وعمل لما بعد الموت. আল্লার পয়গম্বরে বয়ান ফরমার, চালাক অইয়্যে দে ওই ব্যক্তি যিবা মন চাই জিন্দেগি ন গরে। من دان نفسه মানি যিবা মন মতো ন চলে। যেন মনে হয় যিয়ান বুঝত আইস্যে ইয়ান গরি ফেলাই দিবা চালাক ন। যিবা হনো এক্কান হতা হইতে, হনো এক্কান হাজ গইত্তে এক্কা গরি থরক খাই। চিন্তা গরে। কি চিন্তা গরে দে? এই যে আঁই হতা এক্কান হইর, হতা ইয়ান হনো মিছা হতা নি চিন্তা গরে। আঁর এই হতা ইয়ানর দ্বারা হনো পরবর্তী যাইয়েরে উগ্গুয়া নিরীহ মানুষ সাজা ফাইবো নি চিন্তা গরে। আঁর সাক্ষীর দ্বারা হনো নির্দোষ মানুষ ফাঁসি দি ফেলাইবো নি চিন্তা গরে। আঁর এই হতার দ্বারা বাইয়্যে বাইয়্যে হনো বাজি যাইবো নি চিন্তা গরে। এইল্যা হনো হতা হইবার আগদি যিবায় চিন্তা গরে, মন মতো ন হয়, হনো হাজ গরিবার আগদি চিন্তা গরে, এই হাজ ইয়ান গরিদ্দে না, সুদ খাইদ্দে না, ঘুষ খাইদ্দে না, বইনরে তর হাত্তু মাহরুম গরিদ্দে না, বেই উগ্গুয়ায় লেহাফরা ন জানে দে ঠকাইয়েরে 4 ঘন্টা লইদ্দে না, দোয়ান এক্কানত্তুন বাইক্কা গরিয়েরে ইয়ানত আর ন যাইদ্দে না, ইন বেগ্গিন হনো আঁত্তুন আবার পরদি উজাই দিয়া ফরিবো নি? এইল্যা এক্কান চিন্তা রাহিয়েরে যারা নাকি মন মতো ন চলে, আল্লার পয়গম্বরে বয়ান ফরমার, উন অইয়্যে দে পৃথিবীর সবচাইতে বড় চালাক। আর কি? وعمل لما بعد الموت. দুনিয়া যেদ্দুর গরিত ফারে গরিগিয়ে, কিন্তু মৃত্যুর ফরর লাই সম্পূর্ণভাবে আমল গরিগিয়ে। ইয়ার দুনিয়া যিয়ান আছে, ইয়ান অনে যেদ্দুর চেষ্টা গরিবান গরন, ফাইবান দে তকদির অনুযায়ী, নসিবত যা আছে তা। কিন্তু আখেরাত ইয়ান তকদির লই নয়, ইয়ান তদবিরর উঅর। আঁরার দেশত বউত মানুষ আছে দে, ইতারে যদি হইলে, কিরে ওডা সুয়াইন্যা, এন ইন্দি মসজিদত নামাজ চলের, চলছে না, নমাজ ফরি আইগো। আজিয়া কি বার ওডা? মঙ্গলবার। বুধ, বিশি, আর দুদিনে না। এন কর, আঁই ন জাইন্নি? দুদিন বাদে আঁই ন জাইন্নি? ইতা এন হয়। তো ইতারে যদি হইলে, কিরে ওডা? নমাজ ইন কি শুক্কুরবারর লাই নি শুধু? চল এহন চল, আই। ইতে কি হয়? যার নমাজ তার লাই ওডা। বেশি টানাটানি গইল্যে, বেশি চাবাচাবি গইল্যে, শুক্কুরবারে জুমাত উদ্দু ন যাইয়ুম দে ওডা। এই ইতারে হনো এক্কান আমল গরিবার হতা হইলে, ও দুনিয়াত থাইতে কিছু গরিয়েরে য, আল্লার হাঁছে যাইয়েরে আর নইলে ধরা হাই যাইবা গই। এন হইলে ইতে ফিছে যাগই। আরো কি হয়? নসিবত যা আছে অইবো রি, দেহা যাইবো নে। নাউজুবিল্লাহ। দুনিয়া চলিবো দে তকদিরর উঅর। অর্থাৎ অনে যেদ্দুর দুনিয়া তুয়াইবান তুয়ন, যেদিন হামাইতো চাইবান চন, ফাইবান দে হদ্দুর, যেদ্দুর আল্লায় নসিবত রাইক্যে এদ্দুর। কিন্তু আখেরাত ইয়ান তকদিরর উঅর হই বই থাইলে হাম ন অইবো। অ, নসিবত থাইলে ফাইয়ুম, ন থাইলে ন ফাইয়ুম। ইন দুনিয়ার কে বেলাত এন হই ন ফারিবা। হদ্দে এদিন নমাজ, দোয়া, হজ, জাকাত, রোজা, এদিন তসবিহ, তাহলিল, কোরআন তেলাওয়াত, ইন কিত্তু লার? নসিবত বেহেস্ত থাইলে এনও ফাইয়ুম, অনও ফাইয়ুম। নাউজুবিল্লাহ। না, না, তকদির ইবা চলিবো দে দুনিয়াবি মুআমালাত। আখেরাতর ইন, তকদিরর ইয়ান বিশ্বাস গরন নান ইমানর অঙ্গ দে, কিন্তু আখেরাতল্লা চেষ্টা চালাই যন ইয়ান ইমানদারর বৈশিষ্ট্য। ইমানদারর বৈশিষ্ট্য। যে যত বেশি দুনিয়াত থাইতে আমল গরিবো, ইবার আখেরাতর ফথ তত বেশি সুগম অইবো। ইবারে রসুলে হদ্দে চালাক। হন্নুয়া? যিবায় মন মতো ন চলে, আখেরাতর লাই আমল গরে, ইবা অইয়্যে দে এক নম্বরর চালাক। বেকুব হারে হয়? والعاجز من أتبع نفسه هواها وتمنى على الله، أو كما قال النبي আলাইহিস সালাতু ওয়াস সালাম। আল্লাহর পয়গম্বরে বয়ান ফরমার, বেকুব অইয়ে দে ওই মানুষ, যিবে মন মতো চলে, যেন মনে হয় এন গরে, হনিকার কমান্ড মাইনতো ন চায়, কোরআন হাদিসর কমান্ড মাইনতো ন চায়, উলামায়ে কেরামর হতা মাইনতো ন চায়, যাত্তু যেন মনে হয় এন গরে, যিয়ান বুঝতে ইয়ান গরে, কোরআন হাদিসর হতা অনুযায়ী ন চলে, উলামায়ে কেরামে হনো হতা হইলে প্রতিপক্ষ ভাবিয়েরে আরো শত্রুতামি গরে। নাউজুবিল্লাহ। আরো প্রতিপক্ষ ভাবে। হদে মৌলভী ইবা হদে আঁরে ঠেস মারি হইয়ে দে আল্লাহ। তোরে কা ঠেস মারা ফরে, তুই হন সেই যে। তো বুঝা ফরিবো দে, হতা যিয়ান হইয়ে, দুষ ইয়ান যদি আঁর ভিতরে তাহে দে অয়, হুজুরর হোয়ানির দ্বারাই আঁরে যদি সংশোধন গরি দে, অন্তত দুনিয়াত হইয়েরে সংশোধন গরি লইয়ে দে ইয়ানর লাই। উগ্গা সাহাবা বেদে না, হুজুর, অনে ওদিন ওয়াজ গরি গিয়ন দে, অনে যেদিক্কিন এডে দুষর হতা হইয়ন, আঁত্তু বউত এইল্লা দুষ আছিল দে, আঁই সংশোধন অই গিয়ি গই। আজিয়া যদি সংশোধন ন অইলে আঁত্তু জাহান্নামত যা ফইত্তো, অনে আঁর বউত বড় উপকার গরি গিয়ন, উগ্গা সাহা হন। ইয়ে গরে কি? হদে আঁরে হইয়ে দে আল্লাহ, তো তোরে হই কেনে দে? والعاجز من أتبع نفسه هواها وتمنى على الله। বেকুব অইয়ে দে ওই মানুষ, যিবা মন মতো চলে, আরো কিয়া কিছু হইলে, وتمنى على الله, আল্লাহর উঅর আশা গরি বই যায়। নমাজ ফইত্তো হইলে হয়তো শুক্রবার আইয়ুক, আবার বেশি জোর গইল্লে হয়তো শুক্রবারও ন যাইয়ুম। রোজা তাইতে হইলে হয়তো 30 রোজা বেগ্গুনত্তু তা ফরে নে। জকাত দিতে হইলে হয় দে আঁত্তু দুয়া টিঁয়া অইয়ে বুলি ট্যাক্স দিয়া ফরে দে নে, নাউজুবিল্লাহ। কোরআন শরীফ ফইত্তো হইলে হয় দে আঁই ফরিত ন জানি। আঁই ফরিত ন জানি। দুনিয়াত বেগ্গিন শিক্কি, শুধু আল্লাহর কোরআন ন শিকি দে। ইয়াত্তুন বড় নিমক হারাম পৃথিবীত আর নাই। তুই বেগ্গিন শিক্কস, শুধু আল্লাহর কোরআনর বেলাত আঁই ন জানি। মোবাইলত গেম জানস নে ভাইফুত? কেন জানি নে, গত মাসত 6000 টিঁয়া ফাইয়ি। জুয়া খেলা জানস নে? হদে কেন জানি নে, আঁল্লা কিয়াই ন ফারে। মাইনষরে ধুকা দিত জানস নে? হদে আঁর নান ধুকাবাজ আর কিয়া নাই। তুই বেগ্গিন জানস, শুধুমাত্র কোরআন শুদ্ধ গরি ফরি জানস নে? হদে ইয়া তো ন জানি, তুই কিছু ন জানস। ও ভাইঅল, মুরব্বিঅল, হতা গম গরি দিলর হানে ফুনো গই। আল্লায় আঁরার নবীরে পৃথিবীত আগমন গরাইয়ে, আঁরার নবীরে দুনিয়ার মইধ্যে ফাটাইয়ে। নবুয়তর কর্মসূচি অইয়ে দে চাইরগান, চাইরগান কর্মসূচির প্রথম নম্বর অইয়ে দে ইয়াতলু আলাইহিম আয়াতিক। অ বন্দা, তফসির, তর্জুমা, তশরিহ, সমস্ত কিছু ইন অইয়ে দে 2 নম্বরত। আগদি নফস কোরআনে মজিদর তেলাওয়াত যিয়ান আছে, বিশুদ্ধভাবে কোরআনর তেলাওয়াত শিকি লও গই। যারা বুড়ো গিয়ো গই, এখনো যদি শিকিবার আগ্রহ তাইলে শিকিবল্লাই চেষ্টা গরো। কিয়া? এক হাদিসর মইধ্যে আছে দে, যদিও বা মুহাদ্দিসিনে কেরাম অলে ইবারে জয়ীফ বুলি হইয়ে, কিন্তু লাকিন ইয়ামালু বিল হাদিসিজ জয়ীফি ফি ফাজাইলিল আমাল। কিন্তু আল্লাহর পয়গাম্বরর হাদিসর মইধ্যে আছে, হনো উগ্গা বয়স্ক মানুষ, বুড়া মানুষ, ছোডবেলার মইধ্যে কোরআন শিকিত ন ফারে, বুড়া অবস্থার মইধ্যে ইবাত্তুন আতিক্কা বুঝত আইস্যে, হায়রে, দুনিয়ার মইধ্যে জাগা জবিনর হজ বুঝি, ব্যবসা বুঝি, খেত হলা বুঝি, সমস্ত কিছু বেগ্গিন বুঝি, বেগ্গিন জানি, আল্লাহর কোরআন কেন শুদ্ধ গরি ফরিত ন জানি। এই বুঝত আইয়েরে ইবা ফরাফরি আরম্ভ গরি দিয়ে, শিকা আরম্ভ গরি দিয়ে, হদ্দুর শিকিয়েরে ইবা বলে মারা গেইয়ে, বয়স অই হায়াতে কুলাইত ন ফারে। বুড়া গিয়ই, বুড়া হালে কোরআন শিকা আরম্ভ গরি কিছুদিন বাদে মারা গেইয়ে। আল্লায় বলে নির্দিষ্ট উগ্গা ফেরেশতা নিযুক্ত গরিয়েরে ওই মানুষ ইবারে পরিপূর্ণ কোরআন, নামাজর মইধ্যে কোরআন শরীফ শুদ্ধ অয়। নামাজত কি অইলে কোরআন শরীফ? হাদিস শরীফত আছে দে, রুব্বা কারিইন লিল কুরআন ওয়াল কুরআনু ইয়ালআনুহু। বউত মানুষ আছে দে কোরআন ফরে, কিন্তু কোরআনে উল্টা ইবারে অভিশাপ দে। দুনিয়ার মইধ্যে পীর সাবর অভিশাপ বড় অইবো না কোরআনর অভিশাপ বড় অইবো? তো কোরআনে অভিশাপ দেদ্দে এরি আঁর হনো কিছু উন্নতি ন অদ্দে। কোরআনে অভিশাপ দেদ্দে এরি আঁর ঘরত্তু বিয়া শাদি ন যাদ্দে, বিয়ারাম শাদি। কোরআনে অভিশাপ দেদ্দে এরি আঁত্তুন আয় উন্নতি ন অদ্দে। কোরআনে অভিশাপ দেদ্দে এরি আঁর ফুরা জীবন্নান টেনশনে ভরা দে। কোরআনে অভিশাপ দেদ্দে এরি আঁর হনো কিছু খাইরি উন্নতি ন অদ্দে। কিয়ল্লাই? ওই কোরআনর অভিশাপর হারনে। এতল্লাই সমাজত মুরব্বি অল যারা আছন অনরেও, যুব সমাজ অল যারা আছন অনরেও, বিশুদ্ধভাবে আগে কোরআনর তেলাওয়াত শিখো গই। ইয়ার ফরে আরগিন তোয়াইয়ো। টুপি লাম্বা বাইট্যা, সালাম থিয়াই দিয়ে, বই দিয়ে, আঁই হইদ্দে ইন লইয়েরে হইজ্জা ন গরিস, গম ন লাইলে উঁই তইয়েরেও দেগই। আগদি কোরআন শরীফ শিখ। আল্লার কোরআন শুদ্ধ গরি শিখ আগে। ইন লইয়েরে হইজ্জা ন গরিস। কোরআন ইবা বিশুদ্ধ, অন্তত নামাজত যে সুরুন ফরা যায়। ও বাফ অল, শুধু নামাজ এদ্দুর হইদ্দে, নামাজত যে সুরুন ফরা যায়, উন এক্কা শুদ্ধ গরি শিখা ন ফরিবো না বল? আর নইলে আঁর নামাজ সান ন অইলে, এডে আর কি লইয়েরে যাইদ্দে কবরত? আর আছে কি আঁত্তু? আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীরে যেই দায়িত্ব লইয়েরে দুনিয়াত ফাটাইয়ে, 1 নম্বর দায়িত্ব অইয়ে দে ইয়াতলু আলাইহিম আয়াতিক। ও নবী, অনর হাম অইয়ে দে সর্বপ্রথম মানুষ অলরে বিশুদ্ধ কোরআন শরীফর তেলাওয়াত ইন ফরি ফরি ফুনন। ইমানদারর প্রথম হাজ অইয়ে দে ইমান আননর ফরে 1 নম্বর হাজ অইয়ে দে কোরআন শরীফ বিশুদ্ধভাবে, সহিভাবে তেলাওয়াত শিখো, তারফরে নামাজ ফরো। নামাজ আগে নে কোরআন শিখানি আগে? কোরআন শিখানি আগে ন অইবো না কিয়া? কোরআন ছাড়া নামাজ ন অদ্দে, কোরআন ছাড়া কি ন অদ্দে? নামাজ ন অদ্দে। এতল্লাই বিশুদ্ধ কোরআনর তেলাওয়াত ইন শিখো গই, সময় ইনল্লাই কিছু বাইর গরিয়েরে দঅ গই। তই বুঝিবান দে, অনর হায়াত্তান দামি হায়াত অইবো। এই ইহকালীন সফর ইবা শেষ গরি পরকালত যেঁত্তে অনে যাইবান, আল্লার আদালতত গেলে দুলার মতো সম্মান গরিবো আল্লায়, দুলার মতো। আর যদি এরে ন গরন দে অয়, আঁরার দেশত দুলারে যেইল্লা আটকায় এইল্লা আটকাই ফেলাইবো দে, মুরে মুরে। গাড়িত্তু লামিবার সইতে এব্বার যাই ধরি গিয়ে। কি বলে, দুধ কেলা হাবাইয়ে দে। ইয়ত এব্বার ধরি গিয়ে। আবার গেঁইড়তি ঢুকিবার সইতে বাঁশ দিয়েরে ধরি গিয়ে দে আবার। ইয়ত বলে ফুলর মালা ফরাইবো দে। আবার এডে স্টেজত উঠিবার সইতে করস চিহ্ন এক্কান দিয়েরে 5000 টিঁয়া লেই দিয়ে আলা আলি অলে। কুন দন ছাড়া এডে উঠি ন ফারিব, সয়া হবার আটকাইয়ে। ইয়ো কেয়ামতর ময়দানত জাহান্নামি অলরে এইল্লা জাগায় জাগায় বেলা গজা আটকাই আটকাইয়েরে লই যাইবো দে। ইয়ত হতন তিয়া গরাইবো, ইয়ত হতন তিয়া গরাইবো, এন গরি গরি লই যাইবো দে। এতল্লাই দুনিয়াত যদি এরে সামান্য হায়াত ইয়ানত অল্প হষ্ট অইলেও আঁই যদি গোলামি ইয়ান আল্লার গর্গি দে অই, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা অনুযায়ী এডে এক্কা গরি হষ্ট অইবো। এই দুনিয়ার হায়াত ইয়ান শেষ অনর সাথে সাথে মৃত্যুর বিছানা অইতে ধরিয়েরে জন্নতর হুর গেলমান, আল্লার ফেরেশতা অলে আঁরে আইয়েরে, ও যাইয়েরে, সংবর্ধনা দিয়েরে, যেভাবে বড় উগ্গা মেহমান আইলে গালিচা বিছাই, আল্লার ফেরেশতা অলে স্লোগান দি দি লই যাইবো দে, ইয়া আইয়াতুহান নাফসুল মুতমাইন্না, ইরজিই ইলা রাব্বিকি রাদিয়াতাম মারদিয়া, ফাদখুলি ফি ইবাদি ওয়াদখুলি জান্নাতি। এই স্লোগান ইবা দি দিয়েরে আঁরে দে অনরে আল্লাহ জান্নাত পর্যন্ত লই যাইবো। আল্লাহ বেগ্গুনরে এইল্লা হায়াত গঠন গরি, এইল্লা জীবন গঠন গরিয়েরে এবং আল্লার সামনে জবাবদিহিতার ভয়, যেদিক্কিন কিছু গরিয়ক না গরি, আঁত্তুন একদিন ইনর হিসাব আল্লার আদালতত দেয়া ফরিবো। এই ডরগান কলিজাত রাহি আঁরার দৈনন্দিন জীবন, চাল চলন, আচার ব্যবহার, উডক বডক, রফতার গুফতার, কিরদার, এই সমস্ত ইন বেগ্গিন আঞ্জাম দিবার তৌফিক দান গরক, বেগ্গুনে হন আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. অনরা বইয়ন, এলাকার যুব সমাজ অলে বছর এক্কান দিন কোরবানি গরি, হষ্ট গরি, এক্কান মাহফিলর এন্তেজাম গরি। আজিয়ার মাহফিলর প্রধান মুফাসসির কেরানীহাট বায়তুশ শরফ জামে মসজিদের সম্মানিত খতিব, প্রখ্যাত আলেমে দ্বীন হযরত মাওলানা কফিল উদ্দিন সাহেব দামাত বারাকাতুহুম।